หลีได้ มาร่วมไหว้ร่วมสา มาร่วมสืบสานวัฒนธรรม ส่งเสริมกิจกรรมตางพระพุทธศาสนา และก็ส่งเสริมประเพณียี่เป็งต่อไปนะครับ ต๋ามก๋ำหนดก๋านตี้ได้แจ้งไว้ ป้อแม่ศรัทธาฟังเน่อ เดินทางมาแล้ว แล้วก็วันนี้เป๋นวันพระ วันพระศีล วันพระใหญ่ พระจันทร์เต็มดวง ท่านใดจะมากิ๋นมาตาน มาร่วมสืบสาน มาร่วมทำบุญทำกุศล ก็เจิญได้บนวิหารหลวง หรือจะใส่ข้าวบาตรก็ใส่ได้ ทางเจ้าหน้าที่ได้ตระเตรียมไว้นะครับ ขณะนี้เวลาลุล่วงมาจนถึงเวลาประมาณ 6 นาฬิกา 27 นาที ได้เวลาประมาณ 6 นาฬิกา 30 จะได้แสดงพระธรรมเทศนากัณฑ์ตี้นึ่ง ทศพร พระธีรเนตรนะครับ จีรวัฒนเมธี วัดจ๊างเคียนนะครับ เมตต๋าแสดง เดินทางมาแล้ว ป้อแม่ศรัทธาสาธุชนพุทธบริษัททุกท่านนะครับ เจิญ แล้วก็ศรัทธาตี้ฟังคลื่นถ่ายทอดสดสถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหินขณะนี้ ก็ขอนบน้อมเรียนเจิญมายังวัดโลกโมลีได้นะครับ กิจกรรมในวัดโลกโมลีก็มีหลายภาคส่วน เช่น บนวิหารมีก๋านปู๋จาสืบโหราจาต๋า เป๋นมงคลกับท่านต๋ามปี๋นักษัตริย์ได้ไปไล่ลำดับไป ชวด ฉลู ขาล เถาะ มะโรง มะเส็ง มะเมีย มะแม วอก ระกา จอกุล นะครับ ปู๋จาธรรมตึงหมด 13 กัณฑ์ 13 ผูกในวันนี้ รวมก๋านพิเศษคืออานิสงส์ถางประทีปกั๋นในช่วงค่ำ เพราะฉะนั้นเรียนเจิญนะครับ ในส่วนภาคตี้นึ่ง ปู๋จาตุงจะต๋าต๋ามนักษัตริย์ ตุงเงินตุงคำ แล้วก็เอามาแขวน ปู๋จาแล้วเขียนจื้อนามสกุล แล้วก็มาแขวนในโคมจะต๋าในบนวิหาร สำหรับกิจกรรมตางพระธาตุวัดโลกโมลีก็ปู๋จาโคมไฟ ปู๋จาพระเกศแก้วจุฬามณี ปู๋จาอัวพระธาตุเจ้าเจดีย์วัดโลกโมลีสืบไป ต๋อนนี้ได้เวลาแล้วนะครับ ได้เวลา 6 นาฬิกา 30 6 นาฬิกา 30 นาที ป้อแม่ศรัทธาตี้อยู่ตังลุ่ม ขึ้นมาบนวิหารได้เลยนะครับ เราจะได้เข้าสู่พิธีกรรมแสดงพระธรรมเทศนา เทศน์มหาชาติ มหาเวสสันดรชาดก กัณฑ์ตี้นึ่ง ทศพร คนเกิดปี๋หนู คนเกิดปี๋หนูนะครับ คนเกิดปี๋หนู ก็ขึ้นมาได้เลยนะครับ ป้อแม่ศรัทธาตี้อยู่บ้าน ถ้าฟังคลื่นก็ 104.50 เมกะเฮิรตซ์ ฟังคลื่นอยู่ ได้ยินเสียงประชาสัมพันธ์นะครับ ก็ขอนบน้อมเรียนเจิญประชาสัมพันธ์นะครับ มาตี้วัดโลกโมลีได้ เจ้าหน้าที่ปิดดนตรีก่อน เจ้าหน้าที่ปิดดนตรี จิตปิดดนตรีก่อน เราลำดับในเบื้องต้น เราจะได้ไหว้พระ จะได้สมาทานศีลนะครับ เพื่อจะได้เข้าสู่พิธีกรรม สดับรับฟังมหาชาติ มหาเวสสันดรชาดกสืบไปนะครับ ก็ขอนบน้อมกราบอาราธนาพระคุณเจ้าตี้เดินทางมาแล้ว ขึ้นสู่ธรรมาสน์แก้วนะครับ เราจะได้ไหว้พระสมาทานศีล หลังจากนั้นจะได้อาราธนาธรรม ธรรมแห่งพระพุทธเจ้า ในเบื้องต้นนี้จะได้จุดเทียนปู๋จาพระรัตนตรัยในเบื้องต้น เกล้ากับผม ขอนบน้อมกราบอาราธนานิมนต์ท่านพระครูสิริเจติยานุกูลนะครับ ผู้ช่วยเจ้าอาวาสพระอารามหลวงวัดพระบรมธาตุเจ้าดอยสุเทพ เลขานุการรองเจ้าคณะภาค 7 นะครับ ท่านพระอาจารย์จะได้เป็นประธานจุดเทียนธูปปู๋จาพระรัตนตรัยก่อนในเบื้องต้น ขอกราบอาราธนานิมนต์ครับผม นิมนต์ นิมนต์ท่านพระครูจุดเทียนธูปนะครับ ที่เครื่องสังฆภัณฑ์ ศรัทธาขึ้นมาบนวิหารได้เลยนะครับ เจิญครับ ตอนนี้ 6 โมงครึ่งแล้ว เดี๋ยวเราเลทจะเลทไปติ๊กๆ นะครับ เจิญขึ้นมาบนวิหารเลยขอรับ ต๋อนนี้ท่านพระอาจ๋ารย์ ท่านพระครูสิริเจติยานุกูล จะได้เป๋นประธานจุดเตียนธูปปู๋จาพระรัตนตรัย และเครื่องสัตภัณฑ์ ปู๋จาเตวดาเจ็ดพระองค์ พญานาคเจ็ดต๋น เทพบุตรเจ็ดพระองค์ รักษาภูเขาเจ็ดลูก นามว่ายุคันธร อิสินธร กรวิช วินทกะ เนมินทร สุทัศนะ อัสสพันธ์ หลังจากนั้นท่านพระครูจะได้จุดเตียนสองเล่ม ปู๋จาพระธรรม ปู๋จาพระวินัย ธูปสามดอก บูชาพระบริสุทธิคุณ พระปัญญาคุณ พระมหากรุณาธิคุณ นะครับ ใจ๋ดีคือพระพุทธ ใจ๋บริสุทธิ์คือพระธรรม ใจ๋งามคือพระสงฆ์ พระพุทธช่วยนำ พระธรรมช่วยแต่ง พระสงฆ์ช่วยแจ้ง ตั๋วเราคือแหล่งธรรมแห่งความดี หลังจากนั้น ท่านพระครูจะได้มาจุดเตียน ขัดน้ำพระพุทธมนต์ ขัดน้ำใหญ่ น้ำพระพุทธมนต์ใหญ่ หน้าธรรมาสน์หลวงนะครับ แล้วก็จุดเตียนสตวงสืบจะต๋า จุดเตียนส่องธรรมตึงหมดตึงมวลในภาคเจ๊า ด้วยเมตตาธรรมบารมีของท่านพระครูสิริเจติยานุกูลนะครับ จะได้เป๋นประธานคณะสงฆ์นะครับ ในวัดโลกโมลี วัดโลกโมลีจะได้เข้าสู่พิธีกรรม แสดงพระธรรมเทศนา เทศน์มหาชาติ มหาเวสสันดรชาดก ในวันตี้ 31 ตุลาคม พุทธศักราช 2563 เอกศกตรงกับจุลศักราช 1382 ตั๋ว นิมนต์ท่านพระครูครับผมด้านหน้าเลยครับ จุดรวดเดียวเลยนะครับ แล้วเราจะได้ไหว้พระสมาทานศีล แล้วก็จะได้อาราธนาธรรมสืบไป วัดจะสวยเพราะศรัทธาช่วยปัดกวาด วัดสะอาดสวยสดหมดเศร้าหมอง วัดจะเด่นเพราะประชามาประคอง หากทั้งสองช่วยกันวัดมั่นคง ดอยสุเทพเป็นศรี ประเพณีเป็นสง่า บุปผาชาติล้วนงามตา นามล้ำค่าณครองพิง วัดโลกโมลีเป็นอารามหลวง วัดเก่าเป็นพระอารามหลวงครั้นตั้งแต่โบราณเป็นต้นมา ประเพณีสืบโหราจาต๋าเทศน์มหาชาติ ตั้งแต่พุทธศักราชจา 2544 โดยพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดีมาฟื้นเอาวัดโลกโมลีขึ้นมา ก็คือมีก๋านจัดตั้งธรรมหลวง ลำดับนี้ไปครับผม ท่านตี้เกิดปี๋หนู ท่านตี้เกิดปี๋หนู และก็ลำดับธรรมในเบื้องต้นคือเกิดปี๋หนู หลังจากนั้นธรรม คนตี้เกิดต๋ามชะตาราศีทุกปี๋ ต๋อนนี้ท่านพระครูได้จุดเตียนสตวงสืบชะต๋าทุกปี๋ 12 นักษัตริย์ ชวด ฉลู ขาล เถาะ มะโรง มะเสง มะเมีย มะแม วอก ละกา จอ กุล นะครับ ก็อยู่บ้านได้ยินเสียง 104.50 เมกะเฮิรตซ์ ก็ตั้งใจ๋ยกเอาคุณพระพุทธ คุณพระธรรมนะครับ คุณพระสงฆ์เป๋นตี้ตั้ง บัดนี้ทุกอย่างพร้อม ทุกท่านประนมมือขึ้น เราจะได้ไหว้พระสืบไป ณ บัดนี้ครับ กราบ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ลำดับนี้ไปตั้งใจ๋อาราธนาศีล นบน้อมมาเป๋นมงคลกับตนกับตั๋วสืบไป ณ บัดนี้ครับ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะกัมมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเล นะ โภคะสัมปทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ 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 ศรัทธา ลำดับตี้นึ่ง ทศพร คนเกิดปี๋หนู ตั้งอกตั้งใจ๋จะได้นบน้อมกราบอาราธนานิมนต์พระคุณเจ้าจะได้แสดงพระธรรมเทศนากั๋นถ้วนนึ่ง ณ บัดนี้ น้ำมันสังฆาร ก้มเกล้าไหว้พระแก้วเจ้าตังสามประก๋านในตี้ก๋าน ก๋านลำบัดนี้ก็หากเป๋นวันดี ดิถีอันละวิเศษนา บัดนี้ผู้ข้าตังหลายตังญิงตังจาย อันจุมนุมกั๋นอยู่ในอารามวัดโลกโมลีใหญ่กว้างตะตี้นี้ ใค่ฟังธรรมมหาจารย์กั๋นถ้วน จื้อว่าทศพร เป๋นกั๋นอันปวรรุ่งเรือง ปางเมื่อนางผุสดีสีงามผ่องแผ้ว กั๋นฮับปอนแล้วจากอินตาธิราช ก็ลงมาเกิดในโลกโลกลา ปอนนั้นแก่นกล้าออกก็สมใจ๋แก่นางผุสดี ดังคาถามีนับบ่ขาดได้ 19 ปานพระคาถา บัดนี้ขอก้มกราบอาราธนาลูกศิษย์พระพุทธเจ้าต๋นวิเศษ ขึ้นนั่งธรรมาสน์แล้วเตสนาธรรม อนุกัมปิปังปะชัง อาราธนังกะโรมะ สา โต ภะนะตา ฟังลานะ ลา เตวดาตังหลาย มวลหมู่อันสถิตตั้งนาโกอยู่วิมานบอน ฮักษาจั๊นฟ้าแห่งห้องพระสงฆ์ ฮักษาเมืองคนมนุษย์แห่งห้อง ฮักษายังนพบุรีสลีคุรุรัฐา พระนครพิงค์เจียงใหม่เตศนา ฮักษา จุ่งมาฮ่วมนา ติดต๋าม กุศลบุญตานตี้ศรัทธาได้สร้างต๋านธรรมมหาจาติ เวสสันดรเจ้า มหาจาติหนอ ตานนา มากั๋นหลาย ยิ่งใจ๋นำนา ฟังธรรมมหาจาติแก้วกุศล บุญตานมาตั้งลูกน้อย พ่องก็ปาน มาฮ่วมฟังธรรมพระเจ้า ฮ่วมสืบจะต๋านั้นนั้น ต๋ามปี๋เกิดเน่อ นาธรรมทศพรกั๋นนั้น มี 19 พระคาถา ผู้เตเกิดปี๋ชวดนั้นนา เปิ้งหนูใหญ่น้อย เปียรติโลกาจักว่าได้กากั๋นนาก้อย อย่างน้ำตกจากหน่อไม้ บว่าคนเฒ่าคนแก่ ได้ฟัง บ่ต้องได้กลัว บ่ต้องหมองมัว จักหนุ่มขึ้นมาบ่น้อย เหมือนบ่าวจี๋สาว อย่างน้ำตกจากปัวแลนา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โหนะสะเตวะระวัณณะเพติ อิตัง สัทธา กะปิละวัตถุง อุปะนิสสะยานิ โกตะระเม วิหะรันโต โปกขะระวัสสัง อะระภะกะเทสิ สาธะโว ฟังดูรา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันพร้อมหน้าอยู่ฟังธรรม จุ่งได้จ๋ำตี้ถ้อยยังจะดุซอยเดิมอ่อน คือมหาเวสสันดรวิเศษ อันพระพุทธเจ้าหากเตสนา ในอดีตะแต่ก่อน เจ้นปู๋มอนเมินนั้น จุมอาจ๋ารย์แต่ไท้ ได้สืบไว้นำมาแลนา ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้าต๋น เป๋นปิ่นเกล้า ติโลกาสอนสัตตามวลมาก หื้อได้ป๊นจากตางผ่านพ้นสำราญ ยังอยู่ในแก้วกุกะปิลวัตถุนคร เป๋นตี้โคจรเป๋นตี้บาท บ่หื้อขาดของงามในนิโคตะ ขวางแก้วพระก็ผารภแล้ว ยังหาฝนอันตกลงสู่เมืองคน เมื่อก่อนหื้อเป๋นเหตุคือฝนโมคคัลลปานิเศษมีมา พระจึงปวัตติเตสนาธรรมดวงผาเสริฐ คือมหาเวสสันดรดวงใส พระจึงไขโอกาสเป๋นบทบาทคาถาว่า ผุสสะติ วะระวัณณะเพติ อุบัติเหตุมีแด่เกล้า อันพระพุทธเจ้าหากเตสนาดังนี้เต๊อะ ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้ากันตรัสรู้แล้วเล่า หัวตี้ก็เมตตาตี้ใฝ่ห้อยใค่โปรดสัตว์ใหญ่น้อยสงสาร ได้สุขสำราญยิ่งยอด เมื่อเขาป๊นจากตุ๊กข์โต้ษโลกา พระก็เตสนาธรรมดวงผาเสริฐ คือธรรมจักกัปปวัตตนสูตร เลิศแสงสันในป่าอิสิปตนคตายะวันผ่องแผ้วนอกเวียงแก้วปาราณสี ก็มีอามาตย์จื้อทินยีมาอัญจุลีโอกาสราธนา ว่าขอต๋นสัตว์นา ยอดซอย ตังอรหันตาบ่าน้อย 70,000 ต๋น เปื้อสร้างกุศลแผ่กว้าง เปื้อโผดพระเจ้าจังปิดต๋า พระพุทธายศยศ ฮู้แจ้งโสดหันใส ก็เสด็จไกลไปสู่ยังตี้อยู่เมืองกบิลวัตถุ ก่อนก็มีหั้นแลนา ตถาในกาละนั้น พญาสักยะราชเจ้า ต๋นองอาจก็โอกาสเจียรจา หื้อจุมหมู่เสนาปกเป่าไขจากเก่าปันไม้ หื้อญาติกาหลายมวลหมู่มาจุมนุมอยู่เปียงกั๋นนา ว่าวันนี้เฮาจักได้หันหน่อเนาสิทธัตถ์เจ้าในเฮาผู้มีฮู้เปิงเป่าสง่าสู่ อย่าได้จะเมินนานรีบหา สถานยังจอดอันควรกับยอดต๋นศรัทธาเต้าผาปลายศอาจ ก็ ซ้ำโอกาสไขขานว่าเต ส่วนอุทยานใหญ่กว้างแห่งต๋นพระเจ้าจ๊างป่าพาลา อันมีจื้อว่านิโครธารามผ่องแผ้ว ก็หากเปิงควรแล้วปอต๋า โกณฑานาพาดา กวาดหื้อสะอาดดี ไล่ลำวันหมู่กั๋นจากไปสู่สวนอุทยานควรมี ดวงบานดอกไม้ไปน้อมไหว้ปู๋จายังต๋นพระสัตถาปิ่นเกล้า คนหนุ่มเฒ่าไปก่อน ตังเด็กอ่อนหญิงจาย ส่วนหมู่พญาตังหลายหนุ่มแก่เฒ่า ก้อยไต่เต้าตวยไปแล้ว เจ้าหอใจ๋ติราชกังปาอามาตย์ยศ เสนามวลหมู่เสด็จไปสู่นิโครธาราม ก็มีหั้นแลนาศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าฮู้ยังอัจจาสไลยฮอดเงา ปี้น้องอันมาแวดส่องไล่ลำเขา บ่มีใจ๋งาม ก็ปีติตื่นใจ๋บาน บ่สาธุกั๋นก้มเกล้า ย้อนมานะเก่ายังมีสมควรดี สอนบอกคือมานะออกสันดานควรสำแดงปาฏิหาริย์วิเศษหื้อเขานำ ฮู้แจ้งเจตเล่าลาแล้ว พระพุทธปิ่นเกล้าก็สำแดงเข้าจตุตถฌานอันเป๋นอภิญญาญาณตังปูนแล้วก็เสด็จขึ้นสู่อากาศเลี้ยงลายไผ่พอ ติดพระบาทตังโก ตกลงสู่หัวเต้าตังหลายแล้ว ก็พลันพายสำแดงมากกำหื้อเป๋นลำน้ำลำไฟตี้ต้อย ต้นไม้อัมปาแต่ก่อนนั้นก็มีแล อะถะโข ภะคะวา ในกาละนั้นไส้พระตี้ไหว้ ต๋นศรัทธาได้ยินกำจ๋าเก่าอู้ ก็เล็งดูหันเก๊าเหตุจักควรเตสน์เตสนา จึงลีลานำกาพากเสด็จออกจากคันธกุฏิดังราชสีห์ตั๋วอาจไปนั่งเหนืออาสนะเต็นแก้ว กั๋นบัวละมวล โอนอ นี่งามปี้หลายหนุ่มเฒ่า อันจบฉลาดโดยหมู่หานก็นำมาสกั๋นบอกเล่าตั้งแต่เก๊าลำดับมา อะถะโข ภะคะวา ในกาละนั้นไส้พระตี้ไหว้ พระลงญาณจักไขนิทานหลวงแล้ว นำเอามหาเวสสันตราผ่องแผ้วมาเตสนาว่าดูรา ภิกขุตังหลาย ยังมีพญาต๋นนึ่งไส้ จื้อว่าต้าวไทยศรีวิราช ยศองอาจเลื่อนเรืองเสวยเมืองกว้างใหญ่ มีจื้อไว้ว่าเจตันกรนำ อันมีคงเขตคอนศรีวิราช มีลูกน้อยหน้าจื้อสนใจ๋ กั๋นเถิงก๋านใหญ่อายุได้ 17 ปี๋ อันควรสมควรดีอภิเษก จึงเอาหญิงเอกหน่อเนาลูกเจ้าพญามาธราจื้อนางนำ น้อยนาฏผุดสดีมาเป๋นเตวียอดซอยแล้ว ก็ปล่อยเว้นเมืองสัมปติเรื่องมวลหมู่หื้อโลก สืบสู่แตนไป อันว่าเจ้าสัญชัยยราชก็ตั้งหื้อนางผุดสดีเป๋นเตวีเอกอ้างยศกว้างเมืองก็มี หั้นแลนา ตี้นี้จักจะยังบุญสมภารแห่งนางนงครานผุดสดีผู้มี ณีใส นับบ่ได้สังขยา ปางเมื่อพระพุทธา หยุดมาโผดโลกสงสาร มีน้ำขันเก้าถ้อย วัดเก้ายอดซอย วิปัสสีภูมิสำราญดี อยู่ตี้แก้วกู่อารามนอกเวียงงาม กว้างใหญ่แห่งเต้าไทย ปันโตมาติราชา ผู้มีศรัทธามากกว้าง คุ้มก่อสร้างตังบุญนักหนุนนะ ใส่บาตรบ่ได้ขาดนิรันดร์ก็มีแล ตี้นั้นยังมีพญาต๋นนึ่งใส อยู่บ่ไก๋ไก๋เมืองพันธุมาตินครนะ ต๋นผู้ตอนเต้าราชกึ๊ดขะนิ่งขวานตังวันเถิงเต้าหอจันทร์ ปันธุมาติราชาก็หื้อเสนา ผู้แก่นนำเอาแก่นจันทน์แดงกับดอกไม้คำแฝงกามาก นำมาเป๋นของฝากปัณณาการถวายต๋นผู้บ้านนะ พันธุมาติราชก็มีแล อันว่าแก่นจันทน์แดงเป๋นของแปงบ่ผ่อนหื้อเป๋นนะ ผงอ่อนสุขุมานคือบัวระวันก๋านผ่องแผ้ว ส่วนนางน้องแก้วราชธิดาก็หื้อ จ้างคำข้าผู้ฉลาดตกแต่งแป๋งดอกไม้หื้องามอาจใสสีกั๋นว่าบัวระวันดี พร้อมไขว้สองหน่อไท้ ปี้น้องก็พรากจากห้องเงินต๋นไป ถวายทศพลปิ่นเกล้านางผู้ปี้นั้นเล่า สายสีก็ปู๋จาโดยกันทะดีจวนจันทร์ เหลือกว่านั้นก็เอาลูบไล้ทาพร่ำพาตนา ว่ากันข้าเกิดจาติใดนาไปนา ขอหื้อตั๋วข้านี้ได้เป๋นพระเจ้าโตนทรงญาแด่เต๊อะตี้นั้น พระวิปัสสีผู้มีศีลดีจ่องห้อยก็กล่าวถ้อยขีญาว่า มโนปณิธานกำมักกำผาถนา มักใฝ่โดยประก๋านใหญ่สัน ขอหื้อสมมโนในใฝ่อ้างเป๋นบุญกว้างนะ สมฤทธีแด่เต๊อะตี้นั้นไปไปนาน นอนลาตังสองเก่ากระตำ บุญตำกองบ่ขาดกั๋นก้อยก้าเสียต๋น บุญบันดลไปเกิดอยู่เมืองสวรรค์หลายกับพันนับบ่ได้ วนเวียนไขว้ไปมา นางผู้เป๋นปี้บุญก่อนเกพา เสริฐได้ลงมาเกิดโลกโลกาเป๋นนางสะเลนะ มหามัญญาหน่อเนาเป๋นแม่พระเจ้าตถาคตะในกาลบัดนี้แล ปันดังนางราชธิดาผู้เป๋นน้องกันพราก ห้องจากเมืองสวรรค์ก็พ่ายพาน เกิดเอาก๋ำเนิดจากเมืองคน มีตั๋วต๋นงามอาจเป๋นลูกพญากิ่งกิสราชผู้ใหญ่มีลาย ลักษณ์จักไขว้งามดี ประดับโดยคำใสสีผ่องแผ้ว เต้าต๋นแก้วปิดต๋า ตังญาติกาปี้น้องอันมาแวดซ้องเป๋นปริวาร จึงใส่น้ำขัน ยอดซอยว่านางหน่อน้อยอุรัสถา ราชธิดาใหญ่อายุได้ 17 วัสสา ได้ฟังธรรมเตสนาโอวาทแห่งพระเจ้ากัสสะ ต๋นมีศีลสะอาดขาวใสนะ นางมีใจ๋จมจื้นปีติตื่นยินดี ศรัทธามีออกบวช บวชแล้วลวดนิพพานก็มีแลนา ส่วนอันว่าพญากิ่งกิสราชเจ้าปราสาทพังกา มีราชธิดาบ่าน้อยเจ็ดคน ซอยใสสีส่วนว่านาง สุธัมมานิสัย สร้างบุญไว้หลายดำ มีศีลงามผะเสริฐ ได้เอาต๋นไปเกิดท้องฟ้าเลิศเกษมศรี จื้อว่านางผุสดี ยอดซอยเป๋นกู้ห้อยอินต๋า อยู่นั้นมาใจ๋จ๊า ก็มีนิมิตประก๋านนา ปรากฏญาณเป่งป้อย เกิดแก่นางยอดซอยผุสดี เป๋นลางดีตี้หันหน ว่านางต๋ามูลน้อยนาถ จักก้อยกล้าดับขันธ์จากสวรรค์ เต็ดต้องลงสู่ห้องเมืองคน เต้าเมืองบนขวัญฮู้ ก็ปานางกิ๋นกู้ผุสดี มเหสีใหญ่ไปสู่สวนดอกไม้อุทยานคัน แลเหลือหลายหื้อนางนา มูลผายอดซอยงามจื้นจ้อย ผุสดีนอนดีสรีวิลาสอันงามอาจ ปอต๋ากูลอินต๋า เต้าไทยก็นั่งอยู่ใก้ตั๋วนางเต้ามูลขวาง ยศยาวจักปันปอนแก้วกำดี ปอน 15 ผะเสริฐ หื้อบังเกิดยาวไปตี้นั้น นางผุสดีนาถฟังโอวาทขีญาแห่งขุนอินต๋า เต้าไทยก็ฮู้ได้ดังหมายว่าต๋นจักต๋ายพระท้อง จากเต็ดต้องเมืองสวรรค์ จึงใค่ปันโอกาสเป๋นบทบาทคาถาว่า เตวะราจานะโมตยัตถุกิงปะปัง ตังมัญญาดังนี้เป๋นต้นว่า ข้าแด่มหาราชาเจ้ากำบนเศร้าอันใดนา อันข้าได้กระตำไปแต่ก่อนบ่ถูกบ่อนกองธรรม อันเป๋นกรรมตำยอบสยองตอบโดยตาน ได้พันกระพาก ได้เสียจากเมืองบนสู่เมืองคนโลกลา ดังลมกาอันใหญ่ปอนอันใดนั้นเล่า กั๋นน้องเนาหันดี 10 ประก๋านนา มีผะเสริฐเปื้อนางได้ไปเกิดลุ่มใด จักปันหื้อนางได้จุ ก๋านและนาตี้นั้นนางนา ผุสดียอดซอยฟังกำไทยอินต๋า ก็ยกมือผ่านผ้าขับไหว้ขอปอนไหว้ 10 ประก๋าน นางนงคานนา น้อยนาถก็ถ้อยวาดคาถาว่า วรัญเจเม อโหสักโก สปปาพุตตา ดังสลาดังนี้เป๋นต้น ข้าแด่มหาราชาเจ้าผู้เป๋นเก๊าเมืองสวรรค์ กั๋นข้าดับขันธ์ก้อยกาจากปราสาทเมืองบน ขอได้เอาต๋นนา ไปเกิดในขกูลเลิศเต้า มหาราชากั๋นมีวัยยาใหญ่อายุได้ 16 ปี๋ ขอได้เป๋นนา เตวีเตียมบาทแห่งเต้าราชสีวิราชา ขอหื้อมีต๋าเขียวงาม ดังต๋าเนื้อกวางตะลาย ขอหื้อมีคิ้วใหญ่ก้องก้อง ดังขาธนูน้อมเรียวงาม อันนึ่งขอหื้อมีน้ำจื้อซอย ว่านางนาฏนาฏ ผุสดี กั๋นปุตตะเมหน่อเนาหื้อมีใจ๋ บ่เศร้าโอยตานนมบ่ยานำ ห้อยย้อยยามลูกน้อยกิ๋นนม ขอหื้ออุดมอย่างเก่า อันนึ่งผมข้านี้เล่านะนำ ขอดำอย่างออกปรากฏนะ ออกบนหัว ขอมีตั๋วเกี้ยงอ่อนสุขุมัน อันนึ่งคนมีโต้ษทาน นักใหญ่ขอหื้อได้ไปป๊นออกค้ายคอกจากสังกาปอนนานาฝูงนี้ น กับถ้วนที 10 ประก๋าน ขอบันดาลหื้อข้าไท้ได้สมมักใฝ่จุประก๋านนี้แด่เต๊อะ สักโก เตวราชา กันว่าพญาอินตาปอน 10 ประก๋านเนินแล้วแก่นางแก้วผุดสา ก็อยู่ผาสาทใสเสเม ชัยยนต์ ตี้อยู่แห่งต๋นจั๊นฟ้าก็มีโดย ในยภา ดังกล่าวมานี้แลนา ตัสสะ วรคาถา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จักเหตุทศพรกัณฑ์เก๊า อันประดับประดาไปโดย 19 ประคาถา นิฏฐิตา ก็บังคมสมเร็จเสด็จ สาธุ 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 กัณฑ์ถ้วนนึ่ง ทศพร พระธีรเนตร พระธีรเนตร จังเคียน สำนักวัดจังเคียนนะครับ ก็แสดงพระธรรมเทศนาหมดละหมดเรียบร้อย จะได้กราบอาราธนานิมนต์นะครับ พระอาจารย์นะครับ ได้ลงมาตางลุ่ม จะได้ถวายกัณฑ์เทศน์กัณฑ์ธรรม ป้อศรัทธา แม่ศรัทธา สาธุชนพุทธบริษัทเจ้าข้าทุกท่าน ขณะนี้การถ่ายทอดคลื่น FM 104.50 เมกะเฮิรตซ์ หรือท่านที่จะดูทางยูทูบ วัดฝายหินก็ถ่ายทอดสดนะครับ กัณฑ์ที่ 1 ทศพร คนเกิดปี๋ชวดปี๋หนู นางผุดสดี ขอพร 10 ประก๋านจากท้าวอินตาธิราช หรือท้าวสักกะเทวราช ตี้จะได้ลงมาเกิดในโลกมนุษย์นะครับ พร 10 ประก๋าน ขอจากท้าวสักกะเทวราชได้ลงมาเกิดในโลกมนุษย์ เพราะฉะนั้นธรรมบทนี้เป๋นธรรมตี้พิเศษ